천식의 대표 증상은 4가지입니다. 색색거리는 천명과 마른 기침, 숨이 차는 호흡곤란, 가슴이 답답한 흉부 압박감이 반복해 나타나는 것이 특징입니다. 발작은 경증과 중등증, 중증, 연발성으로 단계가 나뉩니다. 숨소리와 호흡 횟수, 말하는 모습을 살피면 지금 어느 단계인지 가늠해 대처할 수 있습니다. 증상은 나이마다 다릅니다. 영유아는 그렁거림이, 큰 아이는 운동 뒤 기침이 흔하며 입술이 파래지거나 숨소리가 사라지면 곧바로 병원에 가야 합니다. 진단은 증상 관찰과 폐기능 검사, 알레르기 검사를 함께 봅니다. 언제 어떤 자극에 증상이 생기는지 기록해두면 정확한 진단과 치료에 큰 도움이 됩니다. 한방에서는 망진과 문진, 절진으로 아이를 살핍니다. 얼굴색과 숨소리, 혀와 맥을 함께 보아 폐와 신장의 허실을 가려 체질에 맞게 치료합니다. 기침이 오래가면 천식인지 다른 병인지 감별이 필요합니다. 증상 일기와 최고호기 유속 측정으로 집에서 꾸준히 살피면 발작을 미리 막을 수 있습니다.